자 1번은 첫번째는 에어컨 없는 여름 그리고 난방 없는 겨울 하나 둘 셋 에어컨 없는 여름 다시 자 난방 없는 겨울을 택하셨고요 겨울 택하셨고요 에어컨 없는 여름 선풍기가 있잖아요 저도 원래 그랬거든요 저도 원래 그랬어요 저는 추운 것보다 더운 게 나아 저도 저 지금 그래요 저도 지금 그 마음이 똑같아요 저도 여름이 훨씬 좋은데 와 올해는 정말 아니 잠을 못자요 잠을 올해는 괜찮아요 괜찮아요 잠 잘 자요 저는 약간 약간 그 시원한 느낌보다 차라리 그냥 미적지근한 온도를 좋아해서 미적지근하다냐 지금 요즘이 무덥지근한데 죽을 것 같긴 한데 더위가 많이 안타지는구나 그래도 추위를 많이 타가지고 추운 것보다는 차라리 폭염이 낫습니다 나도 추운 걸 못찾는데 올여름